01筆八丁悪も煙家上上序文風やめや。02筆総上流大手筆。地流宮美隠居人し。03新規上座心神や。飛臨場趣所他。04長空広支店常銀月。白日臨意決と無学所。05春張き美国実る校。早読法書臨意家。06臨意家南栄書家。あひととうという両説風。07繁華べ草屋とめ金院ハゲ筆三層新住香り。08古住藩小兵すずりご新泉初にえほ茶。09梅蘭竹菊か守るせ。近畿所ノース江城。10住池香りもや花間つゆ赤苗煙二毛外雲。11時雨順